21번. 자, 이제 연력 재력학은 14개 확정. 21번. 이상기체 엔탈피가 변하지 않는 과정은 엔탈피가 변하지 않는다. 델타 H가 0 되는 거. 일단 T 코르 C 무슨 과정? 등온 과정이지. 근데 등온 과정이 있어 없어? 없지. 그러면 우리 무슨 과정? 교축 과정 하고 찍는 거야. 자, 교축 과정은 대표적인 비가역 과정이지. 비가역 과정에 엔탈피 뭐야? 불변. 델타 S 엔트로피 항상 증가. 델타 P 압력 강화. 줄 톰슨 효과. 델타 비체적. 델타 V 속도 증가. 이게 교축 과정이다. 오, 쉽지. 22번 보겠습니다. 22번. 튼튼한 용기 안에 100kPa 30도씨. 지금 뭐 구하는 거야? 이 과정에서 공기에 가해준 열량. 튼튼한 용기 안에 100kPa 30도씨 공기 5kg이 들어있다. 이 공기를 가열하여 온도를 150도씨로 높였다. 이 과정 동안에 공기에 가해진 이 과정, 그러니까 튼튼한 용기 하니까 무슨 과정? V 고루 C 정적 과정이다. 거기서 열량 구하세요. M C V T2 마이너스 T1 해주면 되겠지. 23번. 시스템의 경계 안에 비가역성이 존재하지 않는 내적 가역 과정을 TS선에 표시했을 때 괜히 쓰잘데없이 만들었네. 아래 면적. 자, 우리 TS선도에서 이렇게 나갔어. 이때 아래 면적을 TS선도 면적을 열량. 그치? 열량. 그럼 답은 3번. 24번. 고온측 20도, 저온측 영하 15도, 카르노 열펌프. 열펌프야 성적계수 입시론 R이 아니라 입시론 H지. 열펌프는 고온체 마이너스 저온체분의 열펌프 히터지. 고온체. 25번 보겠습니다. 뭐 이렇게 빨리 풀어요? 원래 쉬운 거잖아. 그쵸? 원래 쉽다. 이렇게 보셔야 됩니다. 자, 다음 25번. 정합비열이 0.931 kJ per kg. K. 정적비열 0.666. 이상기체 압력 400, 온도 20도씨로 0.5kg을 담은 용기의 최적은 최적 구하래. 정합비열, 정적비열 CP 줬어. CV 줬어. 그 다음에 압력 최적 PV 이퀄 얼마? MRT 해주면 되겠지. 자, 그러면 여기서 M 얼마? M 이상기체는 0.25kg이네. 그럼 이 V 찾는 거니까 P 값은 P 400 좋지. 그럼 400 넣었어. 그럼 P는 400kPa. 정합비열이니까 R이 없네. 그럼 R 얼마? CP 마이너스 CV는 R. 근데 요거 R의 단위가 뭐 나와? 킬로줄 퍼 킬로그램 K 하니까 여기서 압력도 뭐로 들어가야 돼? 압력 킬로 파스칼. 요걸로 들어가야 킬로가 서로 맞아 떨어지겠지. 26번. 연력학 제2법칙에 대한 설명 중 틀린 것은 효율 100%인 열기관을 얻을 수 없다. 맞죠? 제2종 연구 기관은 작동 물질의 종류에 따라 가능하다. 이거 뭐 무조건 맞아야지. 2번이다 하는 겁니다. 자, 3번. 열은 스스로 저온물체에서 고온물체로 이동하지 않는다. 저온체에서 고온체로 가려면 반드시 일이 필요하다. 자, 4번도 맞지. 답은 2번. 27번. 분자량 28.5인 이상기체가 압력 200kPa, 온도 100도씨 상태에 있다. 비체적 구하세요. 분자량 썼으니까 우리 기체상수 R은 얼마? M분의 8.314로 놔도 되고 8.312도 나서 R값 찾았어. P, V, 콜 얼마? RT. 28번.
마이너스 10도씨와 영하 10도씨와 30도씨 냉동기 최대 성능계수 입시론 R 생략. 왜 생략해요? 옆에 해설이 있지. 어느 이상기체 1kg을 일정 최적화에 20도에서 100도까지 열이 836 정압비열 CP 구하래. 분자량이 M이 2야. 그럼 R 찾을 수 있지. 여기 써있네. 그쵸? 분자량 2다. 근데 Q 하는데 열량 Q가 무슨 과정? 정적 과정이야. 그럼 우리는 MCV에 T2-T1에서 CV 정적 비열 구하고 R 나오니까 우리 CP 구할 수 있겠지. 30번. 이상기체 등원 과정에서 압력이 증가. 1번 문제랑 동일하네. 불변.